안녕하세요 여러분, 다시 오신 것을 환영합니다. 다이아와 Nights in the Forest 커뮤니티의 일원이라면 이 영상이 도움이 될 거예요. 오늘은 무료로 다이아몬드와 유용한 게임, 아이템을 얻을 수 있는 최신 코드를 공유해 드릴게요. 이러한 보상은 특히 로벅스를 사용하지 않고 더 오래 생존하거나 더 빠르게 게임을 진행하려는 경우의 게임 플레이에 큰 도움이 될 수 있습니다. 코드를 사용하는 방법은 간단합니다. 확인하세요 Nights in the Forest를 실행하고 다이아몬드 아이콘을 탭한 다음 아래로 스크롤하여 코드를 선택하세요. 각 코드를 정확하게 입력하고 제출을 누르세요. 코드가 유효하면 보상이 즉시 추가됩니다. 감고 코드는 영구적으로 사용할 수 없습니다. 일부 코드는 매우 빠르게 만료되며 만료된 코드는 다시 사용할 수 없습니다. 따라서 코드를 발견하는 즉시 사용하는 것이 가장 좋습니다. 이런 콘텐츠가 마음에 드시고 채널을 지원하고 싶으시다면 영상에 좋아요를 눌러주세요. 구독하시면 업데이트 소식을 받아보실 수 있습니다. 댓글에 로블록스 사용자 이름을 남겨주세요. 댓글은 정기적으로 읽고 있으며 활발하게 활동해주시는 분들께는 가끔씩 무료 다이아몬드를 드립니다. 매주 새로운 코드 업데이트, 팁 가이드를 업로드하니 알림을 켜두시면 최신 소식을 받아보실 수 있습니다. 오늘은 여기까지입니다. 보상을 받으시고 확인하세요 Nights in the Forest를 즐겁게 플레이하세요. 커뮤니티의 일원이 되어주셔서 감사합니다.